คนเฮาก็ต้องการความสนุกความสุขกับชีวิตนั่นแหละครับ มันบ่แตกต่างกันปานใดดอก แต่ว่าเฮาสิสร้างโอกาสให้เฮาสนุกสนานได้ส่ำใด แค่ส่ำนั้นล่ะ นั่นล่ะคือสิ่งที่ท้าทายของตัวเจ้าของ จั่งว่าผมบ่ค่อยอิจฉาไผคุมื้อนี้ เพราะว่าผมจักสิไปอิจฉาเขาเฮ็ดหยังนะ เปลี่ยนความอิจฉานี่ เปลี่ยนจากความอิจฉาของตัวเจ้าของนี่ อิจฉาผู้อื่นน่ะ เอาผู้อื่นเป็นต้นแบบ คันอิจฉาเขา คันอิจฉาว่าเขารวย คันอิจฉาว่าเขามีความสุข ก็ไปเอาตัวเขาเองนั่นล่ะ เอาเป็นตัวอย่างเขานั่นล่ะ เฮ็ดจั่งใดสิเฮ็ดได้คือเขาหั่นล่ะ เป็นนั่งอิจฉาหั่นบ่มีทางเจริญครับ คนเฮานี่เจริญยาก ประเภทที่ว่าไปอิจฉาเขานั่น ยกตัวอย่างประมาณว่า ไปหาปลาเนี่ย ไปหาใส่เบ็ดนำกันนี่ล่ะ เห็นผู้อื่นใส่เบ็ดถืกจั่งซั้นจั่งซี้ เจ้าของใส่บ่ถืก บ่อยากใส่ซ้ำ ไปเบิ่งหมู่ซ้ำ สิได้บ่หั่นนะ คนประเภทบ้านเฮาสิเป็นจั่งซั้นตั๊ว มันก็เลยบ่เจริญไง ก็เลยท้อในตัวเจ้าของ ก็เลยบ่ได้หยังกลับเมือไง หั่นล่ะ คาแต่อิจฉา จั่งว่าคนเฮา คนอิจฉามันบ่เจริญนะ จั่งว่าฝากไว้ให้คิดพิจารณาเบิ่งหั้นนะ